นี่คือภาพลานจอดรถบ้านเตางอย อำเภอเตางอยเลย ตอนเช้ามื้อนี้ผู้ข้าเอาภาพลานจอดรถวัดเตางอยนะหม่องนี้ หม่องนี้คือเป็นสถานที่จอดรถได้นี่ สถานที่จอดรถบ้านเตางอยแหละหม่องนี้ มื้อนี้แขกบ้านแขกเมืองก็มาหลายอยู่แล้ว เขาเจ้าขับรถยนต์มาเนาะ มาเที่ยวมาชมบริเวณวัดเตางอย อำเภอเตางอย หม่องนี้มีเต่าได้ หม่องนี้มีเต่า เต่าใหญ่ เต่าใหญ่ เต่าใหญ่ได้มันนอน เต่าใหญ่กำลังนอน เต่าอีหลีได้ บ่แม่นเต่าปลอม แขกบ้านแขกเมืองเขาเจ้ามาเที่ยวเนาะ พาลูกหลานมาเที่ยว มีทั้งปลา มีทั้งเต่าในบริเวณนี้ เต่าก็มีได้ ปลาก็มีได้ อันนี้เต่าน้อยยอหัวก็ได้พุ้น เต่าน้อยได้เพิ่นยอหัวขึ้น สะกอกขึ้นมา คือเต่าน้อย เต่าน้อย เนี่ย เต่าน้อยเนี่ยเพิ่นยอหัวขึ้นมา นี่ก็โตขึ้นมาแล้ว ตัวนี้ก็เต่าน้อยคือกัน หัวไปเว้ยขึ้นมาแล้วนี่ น้อยหักใหญ่เลย ตัวนี้ก็ได้ นี่คือแขกบ้านแขกเมืองเขาเจ้ามาเที่ยวเด้ พาลูกสาวมาเที่ยว ว่าง่าย พาลูกสาวมาเที่ยว เต่า เต่าของเรา เพิ่นบ่เคยเห็นเต่าเลย เพิ่นมาเบิ่งเต่า เต่าก็หลายนี่น้ำ ผู้นองอยู่เด้ ปลาก็มี ปลานิลก็มีเด้ เขาเจ้ามาปล่อยหลายเด้ บริเวณอันนี้ ปลานิลก็มีเด้ อยู่เดียวกับเต่า ว่าง่ายนี่ ปลานิลก็บ่น้อยเด้ ทั้งปลานิลทั้งเต่าเด้ นี่เต่าน้อย เต่าน้อยพุ้น เต่าน้อยฟูขึ้นมาแล้วพุ้น เต่าน้ำ เต่าน้ำ เต่าน้อยก็ฟูขึ้นมาเด้ เป็นเบ็ดนี่คือเต่าน้ำล่ะนี่ นี่ก็เต่าฟูขึ้นมา โอ้ มันฟูขึ้นมาในเต่า เต่า เต่า นี่ก็คือเป็นบริเวณนั่น ศาลนางไม้ได้นะ ศาลนางตะเคียนเพิ่นแหละนี่ ศาลแม่ตะเคียนหม่องนี่ ไม้นี่เขาเจ้าเอามาทางไหนบ่จักได้ แต่ว่าเป็นศาลแม่ตะเคียนเด้ ยืนหันหลังพุ้นละแม่ตะเคียนละ แม่ตะเคียนทอง อันนี้ก็เป็นบริเวณพระเด้ ไผมากราบมาไหว้ในนี่แหละ ขอพรในนี่ นี่บริเวณปู่ตา ปู่ตาบ้านเตางอยแหละหม่องนี่ นี่นะคือหม่องปู่ตาบ้านนี่ ขึ้นไปนี่ก็แม่นปู่ตาพุ้นละนี่ นี่ก็คือเป็นศาลา ไผมาพักมาเช่าก็ได้ ว่าง่าย ศาลาหม่องนี่ ศาลาปู่ตาบ้านเตางอยแหละหม่องนี่ นี่คือศาลาปู่ตาบ้านเตางอยเลย ครับ อันนี้ก็เป็นศาลาสระน้ำ ศาลาอันกลางน้ำหม่องสระ ไผอยากปล่อยปลา ปล่อยเคาะ ปล่อยเข็นก็มาปล่อยนี่แล้วนี่ ปล่อยในศาลา ปล่อยถิ่มหม่องบริเวณศาลานี่ละนี่ สระปู่ตาบ้านเตางอยเนี่ยนี่ ปลาความหลายได้บริเวณนี่ สระปู่ตาบ้านเตางอยนี่ เป็นเวิ้งว่างแบบนี้แหละนี่ ปลาความหลายนะผม เล่นในปลา ปลาผม เป็นหลาย มีแต่ปลา นี่แหละสระปู่ตา ศาลากลางน้ำบ้านเตางอยแหละนี่ แต่เช้ามื้อนี้ ผู้ปลาตื่น ปลาตื่น ปลาตื่น ผู้คนตัวตื่น คนย่างมาเพิ่นตื่นในปลานี่ก็ได้ นี่แหละสระ ศาลากลางน้ำ นกเอี้ยงก็ฮ้องได้ ศาลากลางน้ำบ้านเตางอย อำเภอเตางอยล่ะ มีนกเอี้ยงฮ้อง เอี้ยงเอี้ยงอยู่ได้พุ้น